พี่น้อง อีแม่ดอกรักดวงมาลา แม่พญาแห่งโตเกียวมิวสิก ออกมาโพสต์ดุเดือดพี่น้องเอ๋ย บ่แม่นแต่อีแม่ดอกรักเท่านั้น ผู้ใหญ่บ้านฟินแลนด์ก็ออกมาโพสต์คือกัน มูลเหตุเกิดจากมีเอฟซีคนหนึ่งไปเม้นอยู่ในเม้นของโพสต์ใดโพสต์หนึ่งนี่ละ เม้นว่าจังซี่ละ ปีที่แล้วสนุกกว่านี้เยอะ ปีนี้อ่อม โซ่อีหยังกันเยอะแยะไปเบิด นี่คือคอนเสิร์ตจริงๆ เหรอ โซ่ควรตัดถิ่มบ้าง โซ่อะไรกันนักหนาค่ะ ไม่สนุกค่ะ คนมาเต้นมาสนุก บ่ได้มานั่งปูสาดเบิ่งโซ่ แล้วก็ช่วงพระเอกวงคือสั้นแท้ บ่ถึง 10 นาที สี่เพลงกูหัว บางคนเฒ่าร้องจนบ่มีเสียงแล้ว เจ็ดแปดเพลง มาสนุกช่วงเต้ยช่วงท้ายๆ จริงๆ นอกนั้นอ่อมค่ะ รีวิวแบบตรงๆ จากใจเอฟซีตัวยงเช่นกัน ด่ามาด่ากลับไม่โกง ว่าซั่นว่านะ ปีนี้บ่สนุกกว่าปีที่แล้ว อ่อมมาก พระเอกก็ได้ร้องน้อยเดียวหนึ่ง ร้องบ่ถึง 10 นาที สี่เพลงหนึ่งแหม ผู้เฒ่าผู้ลางคนร้องจนบ่มีเสียงแล้ว ได้ร้องต้องเจ็ดแปดเพลง พะนะว่านะ เอฟซีผู้นี้ว่า ผู้ใหญ่บ้านฟินแลนด์มาตอบกลับทันทีพี่น้องเอ๋ย เพิ่งรู้ว่าแฟนคลับยูริว่าให้แม่ครู ว่าเฒ่าจนบ่มีเสียงคือจุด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  เครื่องหมายคำถาม น่ากลัวมาก ควรคิดก่อนพิมพ์ ควรคิดก่อนพิมพ์ อย่ามาด่าแม่ครู แล้วก็แซะแคปหน้าจอ แล้วก็เขียนว่า แรงจริง ลามปามแม่ครูดอกรัก ว่าซั่นว่านะ แล้วก็มาโพสต์อีกบัดเนี่ยพี่น้องเอ๋ย เอฟซียูริ วงเล็บบางกลุ่มบางที่อย่าเยอะมาก เวลาคอมเมนต์กรุณาให้เกียรติศิลปินท่านอื่นในวงด้วย ทั้งวงไม่ได้มีแต่แค่ยูริ เข้าใจบ่ นี่คือโตเกียวมิวสิก จำชื่อให้แม่นหน่อยครับ เข้าใจบ่ บ่ได้มีแต่ยูริผู้เดียวเด้ วงนี่ชื่อโตเกียวมิวสิก อีแม่ดอกรักดวงมาลาก็เลยแคปโพสต์ทั้งสองโพสต์ของผู้ใหญ่บ้านฟินแลนด์ แล้วก็เขียนโพสต์ว่า ทุกคนคิดยังไงกับคอมเมนต์นี้บ้างคะ แม่รักและหวังดีกับลูกทุกคนในวง แต่แม่บ่เข้าใจว่าทำไมถึงมีคนคิดกับแม่แบบนี้ แม่เห็นเอฟซีแบบนี้ แม่สงสารลูกยูริมาก ขอบคุณลูกบิ๊กที่ออกมาปกป้องแม่ ปกป้องศิลปินทุกคน รักกันชื่นชอบกัน ต้องให้เกียรติกันนะคะ ว่าซั่น แม่ดอกรักว่าพี่น้องเอ๋ย บัดนี้ลาวก็มาเม้นใต้โพสต์ว่า อย่าเว้าให้แม่หลายลูก อย่าเว้าให้แม่หลาย เห็นว่าก็ได้เนาะเฮ้ย เอฟซีลาวก็มาให้กำลังใจลาวแตกโคบๆ เด้ เอฟซีลาวก็หลายเด้ ลาวดังพอสมควรเด้อ 10 ปีย้อนหลังนี่เพลงลาวดังเกือบทุกเพลง เป็นเพลงตลาดพี่น้องเอ๋ย ถึงแม้ว่าปัจจุบันนี่เพลงลาวสิดังมานานแล้ว ปัจจุบันบ่ทันมีเพลงดังเทื่อ แต่ว่าความดังในอดีตยังติดตัวแม่มานะ คนยังชื่นชอบเยอะ ลาวมาแสดงอยู่จังหวัดเลยนี่ ข้อยได้เบิ่งสองเทื่อ เทื่อหนึ่งอยู่อำเภอนาด้วง เทื่อหนึ่งอยู่อำเภอภูเรือ โอ้ย เอฟซีนี่ไปเบิ่งลาวหลาย แล้วก็ร้องเพลงลาวนำลาวได้เบิด ลาวร้องขึ้นเพลงใดนี่ เขาร้องนำลาวได้เบิด เพราะเพลงลาวเป็นเพลงตลาดพี่น้องเอ๋ย มักบ่าวรุ่นน้อง ผัวเพิ่นพาเป็น ในใจอยากได้สอง อุ้ย หลายเพลง เพลงดังๆ ของดอกรักดวงมาลาน่ะ ลาวว่าแต่ลาวร้องขึ้น เอฟซีร้องนำแตกโคบๆ อย่าเอาตัวเองเป็นที่ตั้ง ตัวเองไม่ชอบ คนอื่นอาจจะชอบก็ได้ ต่างคนต่างจิตต่างใจ เจ้าบ่ชอบ คนอื่นเขาอาจสิชอบก็ได้ บ่แม่นสิเอาแต่ใจโตฮู้โตเด้ เห็นว่าก็ได้ ลาวก็เป็นศิลปินระดับต้นๆ ในอดีตเด้ ปัจจุบันนี่เอฟซีลาวก็หลายอยู่ อีแม่ดอกรักนั่นน่ะ ลาวก็เลยมาโพสต์ว่าจังซี่ล่ะ บอสบิ๊กครับ แม่ขอร้องสองเพลงพอ ให้ยูร้อง 10 เพลงไปเลย จะได้ถูกใจเอฟซี ในวงเล็บบางส่วน ตั้งวงให้ยูเลย แม่ว่านั่นน่ะ กูอยู่ซื่อๆ ก็ผิด บ่ต้องย้านแม่เกาะไผเด้อ แม่อยู่มานานแล้ว แม่น ลาวอยู่มานานแล้ว ลาวดังมานานแล้ว ไปแสดงหม่องใด เอฟซีลาวก็หลายซุมื้อเนี่ย ลาวก็มาเม้นใต้โพสต์อีก ถ่ายรูปคู่กับยูริ แล้วก็เขียนว่า แม่บ่ได้เว้าประชดน้องนะคะ แม่แค่อยากสื่อถึงเอฟซีบางกลุ่มที่ยังรักลูกของแม่ แม่ยังรักลูกแม่เสมอ อย่าคิดเยอะนะทุกคน เว้าถึงเอฟซีที่ ป.ส.ด. แล้วลาวก็มาไลฟ์สดชี้แจงอีก แม่บ่เคยคิดสิแข่งขันกับลูกกับเต้า ว่าซั่นว่านั่นน่ะ เว้าดีก็อีแม่ดอกรักนั่นน่ะ บัดทีนี้มันก็อาจสิมีผลต่อน้องยูริแน่เนาะ เพราะว่าเป็นเอฟซีน้องยูริ ผู้ใหญ่บ้านฟินแลนด์ก็เลยไปกอดให้กำลังใจยังลูกรักยูริเหมือนเดิม อีแม่ดอกรักดวงมาลาก็ไปกอดให้กำลังใจยูริ ยิ้มใส่กัน หัวแจ๊กใส่กัน ศิลปินเพิ่นบ่มีหยังกัน มีแต่เอฟซีล่ะพี่น้อง เฮากะเว้ากันม่วนๆ อย่าสุเม้นอิหยังรุนแรงเนาะพี่น้องเนาะ ต ติได้อยู่แต่ติเพื่อก่อ อย่าติเพื่อทำลาย อย่าติเพื่อให้มันแตกแยก เว้ากันม่วนๆ แล้วอะไรมันก็จะดีไปหมดพี่น้องเอ๋ย นั่นละ รักกันไว้เถิด เราเกิดร่วมแดนไทย รักทุกคน รักทุกคน รักแม่ดอกรัก รักน้องยูริ รักผู้ใหญ่ฟินแลนด์ รักกันไว้เถิดพี่น้องเอ๋ย เสียงอึ่งคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ